ފީލު ބާގާގެ މީހުން. އެއްދުވަސްވަރެއްގާ ޔަމަން ކަރައިގާ އަބްރަހަތު ނަމަކަށް ކިޔުނު މީހަކު އުޅުނެ. މީނާއަކީ އިސްކޮޅުން ދިގު، ހަށިގަނޑު ބިޔަ، ގައިގެ ކުލަ ކަޅު، އިސްތަށިގަނޑު ބުޅި މީހެއްކަމަށް ބުނެވޭ. މީނާގެ އަސްލު ނަމަކީ އަބުރަހަތުލް އަޝްރަމްއެ. އަބުރަހަތަކީ ނުރަނގަޅު އާދަތަކެއް އަށަގަނެފާވާ ހަރުކަށި މީހެކެ. މީނާއަކީ މަކަރުވެރިކަމާ ބޮޑާކަމުގާވެސް ހައްދު ފަހަނައަޅާފާވާ މީހެކެ. އެދުވަސްވަރު ޔަމަނުކަރާގެ ގަވަރުނަރަކަށް ހުރީ މި އަބުރަހަތެ. އެދުވަސްވަރު ޔަމަނުކަރަ އޮންނަނީ އިތިއޯޕިޔާގެ ރަސްގެފާނު ނަޖާޝީގެ ރަސްކަމުގެ ދަށުގައި. ނަޖާޝީގެ އަރިހުގާ އަބުރަހަތުގެ މަގާމާމެދު އޭނާގެ ހިތުގާ ގިލަންވެރިކަމެއް އުފެދެމުން ދިޔައި. ކޮންމެ ގޮތަކުންވެސް ނަޖާޝީއާ އަރިސްވުމަށް އަބުރަހަތު ބޭނުންވިއެ. އެހެންކަމުން މިކަން ކުރާނެ ގޮތަކާމެދު އަބުރަހަތު ދިޔައީ ވިސްނަމުންނެ. މިފިކުރުގާ އުޅެމުން ދަނިކޮށް އެއްދުވަހަކު މޮޅު ޚިޔާލެއް އަތުވެއްޖެ. އެދުވަސްވަރު ނަޖާޝީ ހުންނެވީ ނަޞާރާއިންގެ ވެރިއެއްގެ ގޮތުގައި. އެހެންކަމުން އަބުރަހަތު ގަސްތުކުރީ ޔަމަނުގެ ރަށެއްކަމުގާވާ ޞަންޢާގާ ބޮޑު ފައްޅިއެއް ބިނާކުރުމަށެ. އަދި އެފައްޅި ނަޖާޝީއަށް ވެދުމަށް އެރުވުމަށެ. ފައްޅި އެޅިއްޖެ. ފައްޅީގާ ޖެހުމަށްޓަކާ ޖަވާހިރު ގެނެވުނީ ސަބާގާވާ ބަލްޤީސް ރަނިންގެ ގަނޑުވަރުންނެ. ފައްޅި ބިނާކޮށް ނިމުނުއިރު އެތަން ވަނީ ރަނާ ރިއްސާ ޖަވާހިރުތަކުން ޖަރީކުރެވިފައި. މިހާ ފުރިހަމަކޮށް މިފައްޅި ޖަރީކުރުމުގެ މަޤްޞަދަކީ މައްކާގާވާ ގެފުޅަށް ޙައްޖުވާންދާ މީހުންގެ ސަމާލުކަން މިފައްޅިޔާ ދިމާލަށް އަނބުރާލުމެ. މިހާ ފުރިހަމަކޮށް މިފައްޅި ޖަރީކުރުމުގެ މަޤްޞަދަކީ ނަޖާޝީގެ ރުހުން ހޯދުމާ، މައްކާގާވާ ގެފުޅަށް ޙައްޖުވާންދާ މީހުންގެ ސަމާލުކަން މިފައްޅިޔާ ދިމާލަށް އަނބުރާލުމެ. އަބުރަހަތު އުއްމީދު ކުރަމުން ދިޔައީ ޙައްޖުވެރިން މައްކާގާވާ ގެފުޅަށް ޙައްޖުވާން ދިޔުން ހުއްޓާލާ މިފައްޅިއަށް ޙައްޖުވާން އަންނާނެ ކަމަށެ. އަބުރަހަތު މި އުއްމީދުގާ ހުރެ ދުވަސްތައް ފާއިތުވަމުންދޭ. ޙައްޖުވެރިން މި ރީތި ފުރިހަމަ ފައްޅިއަށް އަންނަ ގޮތެއް ނުވިއެ. އަދި ގެފުޅަށް ދިޔުން ހުއްޓައެއްވެސް ނުލައި. އަބުރަހަތު މިކަމާ ވަރަށް ބޮޑަށް ރުޅިއަތުވެއްޖެ. އެންމެ ފަހުން މި ރުޅިވެރިކަން ހައްދު ފަހަނައަޅާ ގޮސް، މައްކާގާވާ ގެފުޅު ތަޅާލާނެ ކަމަށް އިޢުލާނު ކޮށްފިއެ. މި މަޤްޞަދުގާ އަބުރަހަތު ބޮޑު ލަޝްކަރެއް އެއްކުރިއެ. ބޮޑެތި ބިޔަ އެތްތަކާ އެކު އެކުލެވިފާވާ މި ލަޝްކަރު ގެފުޅު މުގުރަން ދިޔުމަށްޓަކާ ނުކުތެ. އަބުރަހަތު އޭނާގެ ބޮޑެތި ބިޔަ އެތްތަކާ އެކު އެކުލެވިގެންވާ މި ލަޝްކަރު ގެފުޅު ތަޅާލަން ދިޔުމަށްޓަކާ ނުކުތެ. އަބުރަހަތު އޭނާގެ މަޤްޞަދު ޙާޞިލް ވަމުން ދާތީ ވަނީ އުފަލުން ފޮޅިފައި. އަދި އޭނާގެ ބޮޑު ލަޝްކަރާ ބިޔަ އެތްތަކާ މެދު ވަނީ ފަޚުރުވެރިވެ ބޮޑާވެފައި. އަބުރަހަތު އޭނާގެ ލަޝްކަރާގެން މައްކާގެ ވަށާގެން ދައުރު ކުރަމުން ދިޔައި. މައްކާގެ އަހްލުވެރީންނަށް ބިރުދައްކާ އިންޒާރުގެ ބަސްތައް ބުނަމުން ގެންދިޔައި. މީހުންގެ ގާފިލާތަކަށް ހަމަލާދީ ޖަމަލުފަދަ ތަކެތި ފޭރޭން ފެށިއެ. މިހެން އުޅުމުގެ ތެރޭގާ ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަގެ ކާފާފުޅު ކަމަށްވާ ޢަބްދުލް މުއްޠަލިބުގެ ޖަމަލުތަކެއް އަބްރަހަތު ވަގަށް ނެގިއެ. އެހެންކަމުން ޢަބްދުލް މުއްޠަލިބު އަބްރަހަތުގެ ގާތަށް އެ ޖަމަލުތައް ދިނުމަށް އެދިގެން ދިޔައި. އަދި އެ ޖަމަލުތަކަކީ ޢަބްދުލް މުއްޠަލިބުގެ ޖަމަލުތަކެއް ކަމަށާ، އަބްރަހަތުގެ ޖަމަލުތަކެއް ނޫން ކަމަށް ބުންޏެ. އަބްރަހަތު އުސް ތަޚްތެއްގާ ބޮޑާކަމާއެކު އިނެ. އޭނާގެ ވަށާގެން އަޅުންނާ ގާޑުން ވިއެ. ޢަބްދުލް މުއްޠަލިބު އެ ވަރުގަދަ ލަޝްކަރުގެ ތެރެއަށް ވަދެގެން ދިޔައީ ގިނިކަންޏާއެ. އަބްރަހަތު ހައިރާންކަމާއެކު ބުންޏެ. ކަލޭފާނު ތިޔަ ވަޑާގަތީ ތިކަމާގެންތޯއެ؟ އަހަރެންނަކީ ތިޔަބޭފުޅުންގެ މުގައްދަސް ގެފުޅު މުގުރާލަން އައި މީހެއްކަން ހަނދުމަފުޅު ނެތުނީތޯއެ؟ ގެފުޅުގެ ވެރިޔާ އަދި މައްކާގެ ވެސް ވެރިޔާގެ މަގާމުގާ ހުންނަވާގެން ކަލޭފާނު ތި ވަޑާގަތީ އެ ގެފުޅު ހިމާޔަތް ކުރެއްވުމުގެ ބަދަލުގާ ކަލޭފާނުގެ ޖަމަލުތައް ހޯއްދަވަންތޯއެ؟ ޢަބްދުލް މުއްޠަލިބު ޖަވާބު ދިނެ. އޭ ލަޝްކަރުގެ ވެރިޔާއެ، އެ ޖަމަލުތަކުގެ ވެރިޔަކީ އަޅުގަނޑެ. އެކަމަކު ގެފުޅު ރައްކާތެރިކޮށް ދެއްވާނެ ފަރާތެއް އެ ގެފުޅަށް ލިބިގެންވޭ. ޢަބްދުލް މުއްޠަލިބުގެ މި ޖަވާބު އިވުމުން އަބުރަހަތުގެ ހިތުގާ ނުރުހުމެއް އުފެދުނެ. އެހެން ނަމަވެސް ޖަމަލުތައް އަނބުރާ އެކަލޭފާނަށް ރައްދު ކުރިއެ. އެހެން ނަމަވެސް ޖަމަލުތައް އަނބުރާ ޢަބްދުލް މުއްޠަލިބަށް ރައްދު ކުރިއެ. އަބުރަހަތު ގެފުޅަށް ހަމަލާ ދިނުމުގެ އެންމެ ފަހުގެ ތައްޔާރީތައް ވަމުންދޭ. ލަޝްކަރު އެންމެ ފުރިހަމައަށް ތައްޔާރު ވެއްޖެ. މައްކާޔާ ދިމާޔަށް ކުރިއަށް ދިއުމަށް އަބުރަހަތު އޭނާގެ ލަޝްކަރަށް އަމުރުކުރިއެ. އެކަމަކު އެ ލަޝްކަރުގާ ހިމެނޭ އެތްތައް ތިބިތަނުން ގުޑާވެސް ނުލިއެ. މާ ގިނަ އިރުތަކެއް ނުވެ އިރު ވިލާތަކާ ނިވާ ވެއްޖެ. އޭގެ އަލިކަން ފަނޑުވާން ފަށާފިއެ. ކަޅު ވިލާތަކުން މުޅި އުދަރެސްމަތި ބައްދާލާފިއެ. އެ ކަޅު ބޯ ވިލާތައް އަބުރަހަތުގެ ލަޝްކަރާ ގާތްވަމުން އާދޭ. ލަޝްކަރުގެ އެންމެންގެ ހިތްތަކަށް ބިރުވެރިކަން ވަނެ. އަބުރަހަތުގެ އެތްތަކަށް ބިރުވެރިކަމާ ނާމާންކަމާ މުޞީބާތެއް ގާތްވަމުން އަންނަކަން އެނގުނު ކަހަލައެ. ލަޝްކަރުގެ އެންމެން އެ ކަޅު ވިލާގަނޑާ ދިމާއަށް ހައިރާންކަމާ ބިރުވެރިކަމުން ފުރިގެންވީ ނަޒަރަކުން ބަލަހައްޓައިގެން ތިއްބެ. ވިލާގަނޑު ވަރަށް ބޮޑަށް ގާތްވުމުން އެއީ ވިލާގަނޑެއް ނޫންކަން އަބުރަހަތާ އޭނާގެ ލަޝްކަރަށް އެނގުނެ. އަދި އެއީ ބޮޑު ދޫނި ބައިގަނޑެއްކަން އެނގުނެ. އެއީ ވަރަށް ވަރުގަދަކަމަށް ދައްކާ ކަޅު ކުލައިގެ ދޫނި ބައިގަނޑެކެ. އެ ދޫނި ބައިގަނޑު އަބުރަހަތުގެ ލަޝްކަރާ ދިމާޔަށް ތިރިވަމުން އައެ. ބިރުވެރި އަޑުފައްގަނޑަކާއެކު ދޫނި ބައިގަނޑު އަބުރަހަތުގެ ލަޝްކަރާ ދިމާޔަށް ތިރިވަމުން އައިސް، ލަޝްކަރަށް ކުދި ހިލައިން ހަމަލާ ދިނެ. އަބުރަހަތަށް ކުއްލި ހައިރާންކަމަކާ ބިރުވެރިކަމެއް ލިބުނެ. އަދި އެ ބޮޑު ދޫނި ބައިގަނޑުގެ ތެރެއިން ދޫންޏެއް ތިރިވެލާފާ އަބުރަހަތުގެ ބޮލަށް ހިލަކޮޅެއް ވައްޓާލުމުން ރޮއެ ހޭރިގަތެ. އަދި ގޮވަން ފެށިއެ، އަހަރެންނަށް ހުރި ހަލާކެއްގެ ބޮޑުކަމާއެ. ކުޑަކުޑަ ދޫންޏެއް އައިސް އަހަރެންނާ ހަމަލާ ދީފިއެ. އަހަރެންނަށް އެހީވެދޭށެ. އެހީވެދޭށެ. އެކަމަކު އަބުރަހަތަށް އެހީވެދޭނެ އެއްވެސް މީހަކު ނެތެ. އެއީ އޭނާގެ ލަޝްކަރުގެ އެންމެންނަށްވެސް އެ ދޫނި ބައިގަނޑު ދިޔައީ ހަމަލާ ދެމުންނެ. ކުޑަކުޑަ ހިނދުކޮޅެއްގެ ތެރޭގާ މުޅި ލަޝްކަރުގެ އެންމެން މަރުވެ ފަނާވެ ނެތި ހިނގައްޖެ. ގެފުޅު މުގުރަން އައި އަބުރަހަތުގެ ލަޝްކަރަށް ވީ ގޮތުގެ ޚަބަރު މައްކާގެ ތެރޭގާ ފެތުރިގެން ދިޔައެ. މި ޚަބަރު އިވުމާއެކު ޤުރައިޝު ވަންހައިގެ އެންމެން އެތަނަށް އެއްވެއްޖެ. އަދި ބޮޑާ ބަސްތަކުން މައްކާގެ އަހުލުވެރީންނަށް އިންޒާރުތައްދީ، ގެފުޅު މުގުރަން އައި އަބުރަހަތާ އޭނާގެ ލަޝްކަރަށް ވެފާވާ ގޮތް ފެނުމުން އެމީހުން އުފާކުރިއެ. އަދި އެ ލަޝްކަރަށް ޖެހިފާވާ ނިކަމެތި ޙާލު ފެނި، ފީލު ބާގާގެ މީހުންގެ ވާހަކަ މައްކާގެ ތެރޭގާ ފެތުރިގެން ދިޔައެ. މިކަމުގެ އުފާ ފާޅުކުރުމުގާ ޢަބްދުލް މުއްޠަލިބާ މައްކާގެ އަހުލުވެރީން އުޅެމުން ދަނިކޮށް، އެއަށްވުރެ އުފާވެރި ޚަބަރެއް ޢަބްދުލް މުއްޠަލިބަށް ލިބުނެ. އެއީ ޢަބްދުލް މުއްޠަލިބަށް ކާފަ ދަރިޔަކު ލިބުނު ޚަބަރެއް. މި ޚަބަރު ޢަބްދުލް މުއްޠަލިބަށް ލިބިގެން ދިޔައީ އަބުރަހަތާ އޭނާގެ ލަޝްކަރު ބަލިވެގެން ދިޔުމާ، އަދި މައްކާޔާ ގެފުޅު އެނުބައި އަނިޔާވެރިޔާގެ ކިބައިން ސަލާމަތްވި ކަމުގެ އުފާ ފާޅު ކުރަން ގަނޑުވަރުގާ ވަނިކޮށެ. މި ޚަބަރު ލިބުމާއެކު ޢަބްދުލް މުއްޠަލިބު ކާފަ ދަރިކަލުންގެ އަރިހަށް ދިއުމަށް އަވަސްވެގަތެ. އަދި އެގެޔަށް ދެވުމާއެކު ތުއްޕުޅު ދަރިކަލުން އުރާލައިގެން ގެފުޅުގެ އަރިހަށް ދިޔައެ. އެވަގުތު އެތަނަށް އައި މީހަކު ޢަބްދުލް މުއްޠަލިބު ކުރެން އެއްސެ، ތިޔަ ދަރިކަލުންނަށް ދެއްވާނީ ކޮން ނަމެއްތޯއެ؟ އެހިނދު ޢަބްދުލް މުއްޠަލިބު ބުންޏެ، މުޙައްމަދޭ. އާ، މިއީ މުޙައްމަދޭ. އެ ދަރިކަލުންނަކީ އަޅުގަނޑުމެންގެ ލޮބުވެތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމައޭ. އެކަލޭފާނު ދުނިޔޭގެ އަލިކަން ދެކެވަޑައިގަތީ ޢާމުލް ފީލުގެ ނަމުން ޢަރަބިންގެ ތެރޭގަ މަޝްހޫރުވެފާވާ އަހަރެއް. ދިވެހިންގެ ތެރޭގަ މި ވާހަކަ މަޝްހޫރުވެފާވަނީ ފީލްބާގާގެ މީހުން ގެފުޅު މުގުރާލަން ދިޔަ ވާހަކައިގެ ނަމުންނޭ. ޢާމުލް ފީލުގެ ނަން އެ އަހަރަށް ދެވުނީ މި ވާހަކައިގާ މިވާ ޙާދިސާ ހިނގީ އެ އަހަރުގާ ކަމަށް ވާތީއޭ. މި ވާހަކަ ކީރިތި ޤުރުއާނުގެ ޢައްމާ ފޮތުގެ ސޫރަތެއްކަމުގާވާ ފީލް ސޫރަތުގާ ﷲ ތަޢާލާ ބަޔާން ކުރައްވާފާވޭ.